폐렴의 초기 증상은 감기나 독감과 비슷할 수 있으며 증상이 서서히 나타나거나 갑작스럽게 발생할 수 있습니다. 처음에는 마른 기침으로 시작되지만 점차 가래가 있는 기침으로 변할 수 있습니다. 가래는 투명하거나 노란색, 녹색 또는 심한 경우 피가 섞일 수도 있습니다. 고열이 발생할 수 있으며 때로는 오한과 발한이 동반됩니다. 호흡이 어려워지거나 숨이 가빠질 수 있습니다. 이는 특히 계단을 오르거나 신체 활동을 할 때 더 두드러집니다. 호흡하거나 기침할 때 가슴의 통증이나 불편함을 느낄 수 있습니다. 전신적인 피로와 쇠약감을 느낄 수 있습니다. 이는 일상 활동을 어렵게 만들 수 있습니다. 어린이의 경우 빠른 호흡, 청색증 입술이나 손끝이 푸르스름해짐, 먹지 않으려는 태도, 활동성 감소 등이 나타날 수 있습니다.